నమస్కారం, లక్ష్మీ డివోషనల్ కి స్వాగతం. మీరు మా ఛానల్ ను మొదటిసారి చూస్తున్నట్లయితే మా ఛానల్ ని సబ్స్క్రైబ్ చేయండి, బెల్ ఐకాన్ ని క్లిక్ చేయండి. దాని ద్వారా మేము చెప్పే మరిన్ని విషయాల గురించి తెలుసుకోవచ్చు. మా వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. వీడియోను స్కిప్ చేయకుండా పూర్తిగా చూడండి. ఓం శ్రీ గణేశాయ నమః. ఓం శ్రీ మాత్రే నమః. మనము ఏదైనా పని మొదలు పెడుతున్నప్పుడు ప్రయాణానికి సిద్ధమైన ఎవరైనా తుమ్మితే మనం చెడు శకునంగా భావించి ఏం జరుగుతుందో అని ఆలోచిస్తూ ఉంటాం. అయితే ఎలాంటి సందర్భాలలో తుమ్మినా ఎలాంటి ఫలితాలు ఉంటాయో ఇప్పుడు మనం తెలుసుకుందాం. ఏదైనా సందర్భంలో 2 సార్లు తుమ్మినా మంచి ఫలితాలు ఉంటాయి. పనులలో విజయం కలుగుతుంది. ఒక్కసారి తుమ్మినా కీడు కలుగుతుంది. ఎక్కువగా తుమ్మినా మంచిది కాదు. ఇనుము కానీ వెండిని పట్టుకున్నవారు తుమ్మినట్లయితే మీరు చేసే పనులు కానీ చేయబోయే పనిలో కానీ ఇబ్బందులు ఏర్పడడం, పనులు జరగకపోవడం ఇలాంటి సమస్యలు రావచ్చు. కంచు కానీ రాగి కానీ పట్టుకున్నవారు తుమ్మినట్లయితే పనులు ఎలాంటి అడ్డంకులు లేకుండా పూర్తవుతాయి. ఎవరైనా తుమ్మినప్పుడు బంగారం కానీ ముసలిని కానీ నాట్యం చేస్తున్నటువంటి ఆడవారిని కానీ తాంబూలం వేసుకున్నటువంటి వారి ముఖం కానీ చూసినట్లయితే ఆ తుమ్ము వలన వచ్చేటటువంటి కీడు పోతుంది. ఉదయం లేవగానే తుమ్మిన మంచి ఫలితాలు ఉంటాయి. నీటి దగ్గర ఉన్నప్పుడు, చికాకుగా ఉన్నప్పుడు, గొడవలు పడుతున్నప్పుడు, జనాల మధ్యలో ఉన్నప్పుడు తుమ్మితే అవమానం కలుగుతుంది. అలాగే భార్యకు కీడు కలుగుతుంది. పసిపాపలు, శిశువులు, 5 సంవత్సరాల లోపు వారు, బాలింతరాలు తుమ్మితే మంచి లాభాలు కలుగుతాయి. అలాగే ధనలాభం కూడా కలుగుతుంది. తుమ్మిన వారు నేలను కానీ తలను కానీ గోకినట్లయితే లేదా విచారంగా ఉన్నట్లయితే కష్టాలు వస్తాయి. ప్రయాణం మానుకోవడం చాలా మంచిది. 4 కాళ్ళ జీవి ఏదైనా మీ ఎదురుగా వచ్చినప్పుడు అది తుమ్మినా మంచిది కాదు, చెడు ఫలితాలు ఉంటాయి. కాబట్టి తగు జాగ్రత్తగా వహించడం మంచిది. ఇక నెక్స్ట్ వీడియోలో మరిన్ని విషయాలను మనం తెలుసుకుందాం. థ్యాంక్స్ ఫర్ వాచింగ్. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.